హాయ్, వెల్కమ్ టు మై ఛానల్. మీరు చూస్తున్నారు కృష్ణ ఏసీ టెక్ ఇన్ తెలుగు. ఈ వీడియోలో మనం ఒక ఎల్జీ రిఫ్రిజిరేటర్ని అన్బాక్సింగ్ చేస్తున్నాం. మరి దాని యొక్క ఫుల్ రివ్యూ, మరి అది కొనొచ్చా కొనరాదా, మీకు ఏది ఉన్నా కానీ ఎవ్రీథింగ్ ఈ వీడియో లోపల టోటల్ డీటెయిల్స్ మీకు ఇస్తున్నా. ఓకే, దీని యొక్క మోడల్ నెంబర్ వచ్చేసి DLD19 1K POW. దీని యొక్క నెట్ వెయిట్ వచ్చేసి 31 kgs. ఇది మనకి ఎంఆర్పి వచ్చేసి 16,790 ఉంది, కానీ మనకు అంత రాదు, తక్కువనే వస్తుంది, ఒక 13,500 వరకు వచ్చేస్తుంది ఇది. ఓకే, మనం దీన్ని బాక్స్ అన్బాక్సింగ్ చేసేద్దాం. ఓకే, దిస్ ఈజ్ న్యూ ఫ్రిడ్జ్ LG. ఓకే, ఇది LG 3-star రిఫ్రిజిరేటర్ అండ్ ఇన్వర్టర్ కాంప్రెసర్. ఇది లోపల చూద్దాం. లోపల అనేది డీప్ ఫ్రీజర్ ఉంది, తర్వాత అన్ని ఎగ్ సెల్ఫ్స్, తర్వాత ఇట్లా మనము ఏవి వాటర్ బాటిల్ సెల్ఫ్స్, తర్వాత మనకి వెజిటేబుల్ సెల్ఫ్స్ అండ్ ఐస్ క్యూబ్స్, తర్వాత వాటర్ ట్రే ఈ విధంగా ఉన్నాయి. మరి దీని యొక్క పవర్ కన్జప్షన్ ఏ విధంగా ఉందనేది మనం చూద్దాం. ఇది కెపాసిటీ వచ్చేసి 188 లీటర్స్. ఇది డైరెక్ట్ కూల్ LG రిఫ్రిజిరేటర్. దీని యొక్క యూనిట్స్ వచ్చేసి మనకు 3-star రేటింగ్ వచ్చింది. ఇది 3-star రేటింగ్. యూనిట్స్ వచ్చేసి మన వాట్స్ వచ్చేసి 90 వాట్ నుండి 310 వోల్టేజ్ అట్లా ఉంది. ఇది మళ్ళీ ఇన్వర్టర్ మోడల్ ఉంది, మనకు 10 years వారంటీ కూడా ఇస్తున్నారు. పవర్ కన్జప్షన్ అనేది చాలా తక్కువ దీనికి. యూనిట్స్ వచ్చేసి మనకి పర్ ఇయర్ యూనిట్స్ వచ్చేసి చాలా 200 యూనిట్స్ 250 యూనిట్స్ మాత్రమే ఉంటుంది. పవర్ బిల్ అనేది చాలా తక్కువ ఈ రిఫ్రిజిరేటర్కి. ఇది ఇన్వర్టర్ వేసి మనకు 10 years వారంటీ ఉంది. లోపల మనకి ఏ విధంగా ఉందనేది చూద్దాం. మనకి ఇక్కడ థర్మోస్టాటిక్ స్విచ్ ఉంది. ఇది కంట్రోల్ న్యాబ్, మనకి కూలింగ్ కంట్రోల్ న్యాబ్ అంటాం. ఇది లో కూలింగ్, తర్వాత ఇది వచ్చేసి మీడియం కూలింగ్, తర్వాత ఇది వచ్చేసి హై కూలింగ్. అయితే మనకి ఎప్పుడైతే హై కూల్ కావాలనుకుంటామో మనం ఇక్కడ సెలెక్ట్ చేస్తాం, లో కూల్ కావాలనుకుంటే మనం ఇక్కడ సెలెక్ట్ చేసుకుంటాం. ఈ డీప్ ఫ్రీజర్ లోపల మనకి ఎప్పుడైతే ఐస్ ఫామ్ అవుతుందో ఆ ఐస్ ఫామ్ని స్క్రూ డ్రైవర్తో కానీ లేదా చాకుతో కానీ తీయొద్దు. మనకి ఎప్పుడైతే చాలా ఐస్ ఫామ్ అవుతుందో, ఐస్ ఫామ్ అయినప్పుడు ఇక్కడ డీఫ్రాస్ట్ బటన్ అనేది ఉంటుంది. ఆ డీఫ్రాస్ట్ బటన్ అనేది ప్రెస్ చేస్తే మనకి లోపల ఉన్న ఐస్ ఫామ్ అనేది టోటల్లీ కరిగిపోతుంది. కరిగిపోయిన తర్వాత ఫ్రిడ్జ్ దానంతటా అదే ఆన్ అయిపోతుంది. ఒకవేళ మనకు డీఫ్రాస్ట్ కూడా అవసరం లేదు అంటే మీరు మెయిన్ సప్లై అనేది ఆఫ్ చేయవచ్చు. ఆఫ్ చేస్తే కూడా ఐస్ అనేది మెల్ట్ అయిపోతుంది. దీన్ని మనం థర్మోస్టాటిక్ స్విచ్ అంటాం. ఇది కంట్రోల్ న్యాబ్. ఓకే, మనకి ఎవాపరేటర్కి ఇది డోరు. తర్వాత ఇక్కడ మనకు ఐస్ క్యూబ్స్ కావాలంటే ఒక ట్రే ఇచ్చారు. తర్వాత ఇది మనం ఎగ్స్ పెట్టుకోవడానికి ఒక ట్రే కూడా ఇచ్చారు. తర్వాత దీన్ని ఐస్ క్యూబ్స్ లాగా కూడా మనం యూజ్ అనేది చేసుకోవచ్చు. ఓకే, ఒక్క నిమిషం. రైట్. ఇది మనకు వాటర్ ట్రే. ఎప్పుడైతే మనకు ఎవాపరేటర్ అనేది ఐస్ ఫామ్ అవుతుందో ఫ్రిడ్జ్ అనేది ఆఫ్ అయిన తర్వాత ఐస్ ఫామ్ అనేది మెల్ట్ అవుతుంది, అది వాటర్ లాగా మారిపోతుంది. ఆ వాటర్ అనేది ఈ ట్రే లోపలికి వస్తుంది. ఈ ట్రే లోపలికి వచ్చిన తర్వాత మనకి ఇక్కడ
డ్రైన్ పైప్ అనేది ఉంటుంది. ఈ డ్రైన్ పైప్ లోపల ఆ వాటరు, ఆ ట్రే లోపల పడ్డ వాటరు ఈ డ్రైన్ పైప్లో పడుతుంది. ఈ డ్రైన్ పైప్లో పడ్డ వాటరు మనకి ఫ్రిడ్జ్కి వెనకాల ఒకటి ట్రే ఉంటుంది. ఆ ట్రే లోపల ఆ వాటర్ అనేది పడిపోతుంది. ఆ సిస్టమ్ అనేది మనకు ఉందా లేదా అనేది ఫ్రిడ్జ్ లోపల చూసుకోవాలి. ఓకే, మనకి డోర్ లోపల వచ్చేసి ఇక్కడ మనం లెమన్స్ కానీ ఎగ్స్ కానీ అవన్నీ కూడా పెట్టుకోవచ్చు. తర్వాత ఏమైనా చిన్న చిన్న ఐటమ్స్ ఉంటే కూడా పెట్టుకోవచ్చు. యాజ్ ఏ చాక్లెట్స్ కావచ్చు, అట్లాంటివి పెట్టుకోవచ్చు. తర్వాత వాటర్ బాటిల్ పెట్టుకోవడానికి కూడా ఒక ట్రే అనేది ఉంది. బాటం లోపల కూడా ఒక ట్రే అనేది ఉంది వాటర్ బాటిల్ పెట్టుకోవడానికి. అయితే నాకు తెలిసిన విషయం ఏంటి అంటే, మీరు డోర్ లోపల ఎక్కువ వెయిట్ పెట్టొద్దు యాక్చువల్లీ. ఎందుకు అంటే డోర్ అనేది బెండ్ అవుతుంది. బెండ్ అయినప్పుడు డోర్ అనేది మళ్ళీ సెట్ చేయడం అనేది చాలా కష్టం. మీరు డోర్ లోపల వీలైనంత తక్కువ వెయిట్ అనేది పెట్టుకోవాలి. ఇక్కడ మనకు బాటం లోపల వెజిటేబుల్ ట్రే కూడా ఇచ్చారు. అండ్ సెల్ఫ్స్ అనేటివి కూడా మనకి 2 సెల్ఫ్స్ అనేటివి ఉన్నాయి. ఆ 2 సెల్ఫ్ని కూడా మనం యూజ్ అనేది చేసుకోవచ్చు. ఓకే, మనం ఒకసారి రిఫ్రిజిరేటర్ బ్యాగ్ కూడా చూద్దాం ఏ విధంగా ఉంది, ఏముంది అనేది. మనం రిఫ్రిజిరేటర్ బ్యాగ్లో చూసినట్లయితే ఇది జాలి ఉంది. ఈ జాలీని మనం కండెన్సింగ్ యూనిట్ అంటాం. దీన్ని వైర్ మెష్ కండెన్సర్ అంటాం. మనం కొనేటప్పుడు ఏ ఫ్రిడ్జ్కైనా కానీ ఈ జాలి ఉండేటట్లుగా చూసుకోవాలి. ఎందుకంటే ఈ రోజు లోపల కండెన్సింగ్ యూనిట్ అనేది ఇన్బుల్ట్ ఇస్తున్నాడు, లేదా ఇట్లా మనకి బయట ఇస్తున్నాడు. బయట ఇచ్చే కండెన్సర్ అనేది మనకి గాలికి చల్లబడి రిఫ్రిజిరేటర్ అనేది చాలా ఎప్పుడు కూడా మనకి కూలింగ్ అయ్యేలాగా చేస్తుంది. అదే మనకి ఇన్బుల్ట్ కండెన్సర్ అంటే ఈ ఫ్రిడ్జ్ బాడీ లోపలనే కండెన్సర్ ఉంటుంది. ఆ విధంగా కండెన్సర్ ఉన్నట్టయితే మనకు ఫ్రిడ్జ్ అనేది చాలా హీట్ అవుతుంది. ఆ హీట్ను కూడా మనం తట్టుకోలేము. సమ్మర్లో వచ్చేసరికి మనకి ఏమవుతుందంటే ఆ ఫ్రిడ్జ్ కూడా లో కూల్ అవుతుంది. మనకు అనుకున్నంతగా కూలింగ్ అనేది కాదు. ఇటువంటి కండెన్సర్స్ ఉన్న రిఫ్రిజిరేటర్స్ అనేటివి మనకు చాలా బాగుంటాయి. కూలింగ్ కూడా చాలా బాగా అవుతాయి. కాకపోతే సమ్మర్లో వచ్చినప్పుడు మనము ఈ రిఫ్రిజిరేటర్ని మనం ఏం చేయాలంటే గాలి తలిగే ప్లేస్ లోపల విండో దగ్గర కావచ్చు, డోర్ దగ్గర కావచ్చు పెట్టడం ద్వారా మనకు రిఫ్రిజిరేటర్స్ అనేటివి ఏమవుతాయంటే చాలా కూల్ అవుతాయి. తర్వాత ఇక్కడ మనకి కాంప్రెసర్ సిస్టమ్ ఏ విధంగా ఇచ్చిండు అనేది కూడా చూద్దాం. ఓకే, మనకు రిఫ్రిజిరేటర్ వెనకాల మనకు ఒకటి ఫిల్టర్ కూడా ఉంది. తర్వాత ఇక్కడ వాటర్ ట్రే అంటాం దీన్ని. మనకి ఎప్పుడైతే ఎవాపరేటర్ లోపల ఐస్ ఫామ్ అయినప్పుడు రిఫ్రిజిరేటర్ ఆఫ్ అవుతుందో, ఆఫ్ అయినప్పుడు రిఫ్రిజిరేటర్ లోపల ఉన్న ఎవాపరేటర్ లోపల ఉన్న ఐస్ ఫామ్ అనేది టోటల్లీ మెల్ట్ అయిపోతుంది. మెల్ట్ అయినప్పుడు వాటర్ లాగా మారిపోతుంది. ఆ వాటర్ అనేది వచ్చేసి ఈ పైప్ ద్వారా మనకి ట్రే లోపల పడిపోతుంది. మనకు ట్రే లోపల వాటర్ ఎక్కువైనప్పుడు మనం ఏం చేయాలంటే స్పాంజ్తోని ఆ వాటర్ అనేది తీసేసుకోవాలి. ఎప్పటికప్పుడు మనకి ఈ ట్రే అనేది ఫిల్ కాకుండా చూసుకోవాలి. ఆ వాటర్ అనేది వచ్చినప్పుడు ఎవాపరేటర్ అనేది మనకు మెల్ట్ అయినప్పుడే దీని లోపలికి వాటర్ అనేది వచ్చేస్తుంది. ప్రతి ఒక్క రిఫ్రిజిరేటర్కి ఈ వాటర్ ట్రే అనేది ఉందా లేదా అనేది కూడా మనం చూడాలి. ఇటువంటి వైర్ మెష్ కండెన్సర్ ఉన్నటువంటి రిఫ్రిజిరేటర్నే మీరు తీసుకోవాలి. ఈ వైర్ మెష్ కండెన్సర్ అనేది కంపల్సరీగా ప్రతి ఒక్క రిఫ్రిజిరేటర్కి ఉండేలాగా చూసుకోవాలి. ఇన్బుల్ట్ కండెన్సర్ అనేది ఉన్నట్లయితే దాన్ని దాదాపు రిజెక్ట్ చేయండి. ఎందుకంటే మనకి అనుకున్నంతగా కూల్ అనేది కాదు. ఇంకోటి ఆ రిఫ్రిజిరేటర్ అనేది ఏమవుతుందంటే హెవీ హీట్ అవుతుంది. సో ఈ వైర్ మెష్ కండెన్సర్ ఉన్నట్టయితే గాలి తగలడం ద్వారా మనకు రిఫ్రిజిరేటర్ అనేది పర్ఫెక్ట్గా కూల్ అవుతుంది. మనకి 14,000 రూపీస్ లోపల ఈ ఎల్జీ రిఫ్రిజిరేటర్ అనేది చాలా బెటర్ ఆప్షన్ అని కూడా చెప్పొచ్చు. మనకు దీని లోపల చాలా పవర్ కన్జంప్షన్ కూడా చాలా తక్కువగా ఉంది. దీన్ని తీసుకోవడానికి కూడా ఏం ఆలోచించాల్సిన అవసరం ఏం లేదు. మీకు మోడల్ నెంబర్ కూడా ఇచ్చాను. ఆ మోడల్ నెంబర్ ప్రకారం కూడా మీరు తీసుకోవచ్చు. దీనికి బాటం లోపల ఒక ట్రే అనేది కూడా ఉంటుంది. ఆ ట్రే లోపల మనకి కూరగాయలు కూడా మనం పెట్టుకోవచ్చు. మీకు ఇక్కడ బ్యాగ్లో చూసినట్లయితే పైప్ లైన్స్ కూడా కాపర్ లైన్స్ ఉన్నాయి. అల్యూమినియం లైన్స్ ఏమి కూడా లేవు. మీరు మెకానిజం చేయించుకోవాలనుకున్నా కానీ చాలా సింపుల్గా మెకానిజం అనేది అవుతుంది. ఎక్కువ కాస్ట్ కూడా మీకు అవసరం లేదు. ఓకే, మీకు మంచి ఇన్ఫర్మేషన్ ఇచ్చిన అనుకుంటున్నా. ఇది కొనాలనుకుంటే దాదాపు ఏమీ ఆలోచించాల్సిన అవసరం లేదు. ఈ రిఫ్రిజిరేటర్ అనేది పర్ఫెక్ట్గా ఉంది. మనకి కూలింగ్ కూడా ఇది వచ్చేసి ఒక 10 మినిట్స్ లోపల ఫాస్ట్ కూలింగ్ ఉంది.
మీరు ఫాస్ట్ కూలింగ్ గురించి ఆలోచించాలనుకుంటే దీన్ని మీరు ఈజీగా ఏం ఆలోచించకుండా తీసుకోవచ్చు. పవర్ బిల్లు అనేది కూడా మనకు చాలా అనేది తక్కువ. దీని యొక్క కెపాసిటీ వచ్చేసి కూడా మనకు 188 లీటర్స్ ఉంది. మీరు బెస్ట్ అని చెప్పొచ్చు ఈ రిఫ్రిజిరేటర్ అనేది. ఓకే, థ్యాంక్ యూ.